హాయ్ హలో నమస్తే తిరుపతి. నాకు యాక్చువల్లీ వెడ్డింగ్ బిర్యానీ అంటే చాలా ఇష్టం. విలేజ్ ఫైర్వుడ్ వాళ్ళు రీసెంట్గా వెడ్డింగ్ స్టైల్లో బిర్యానీని లాంచ్ చేశారు. బనానా లీఫ్ వేసి రాయితా, గ్రేవీ, గోంగూర చట్నీ, చికెన్ 65, ఫైనలీ బిర్యానీని నా ముందు పెట్టేశారు. బిర్యానీ అంటే వెయిట్ చేయలేం, ఇంకా వెడ్డింగ్ బిర్యానీ అంటే అస్సలు వెయిట్ చేయలేం అని టేస్ట్ చేయడం స్టార్ట్ చేసేసా. ఎక్స్పెక్ట్ చేసిన దానికన్నా కూడా నెక్స్ట్ లెవెల్ మౌత్ వాటరింగ్ టేస్ట్తో చాలా యూనిక్ అండ్ యమ్మీగా అనిపించింది. ఫైనల్ టచ్గా లెగ్ పీస్ అయితే క్లాసీ లుక్తో క్రిస్పీగా ఇంకో 2 లాగించేసా. మీరు కూడా ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేసి టేస్ట్ చేసి కామెంట్ చేయండి. అడ్రస్ బిసైడ్ రాజ్ బిల్డింగ్ అండ్ ఎంఆర్ఓ ఆఫీస్, ఎయిర్ బైపాస్ రోడ్, తిరుపతి.